हाय फ्रेंड्स, ई रोज डिस्कस चेयबोये टॉपिक वच्चेसि सीए इंटर ग्रूप वन अकाउंट सब्जेक्ट नुंची प्रॉफिट और लॉस प्री एंड पोस्ट इनकॉर्पोरेशन चैप्टर ने डिस्कस चेद्दाम। सेपरेट फाइनल अकाउंट मेथड अयिते प्रिपेयर ट्रेडिंग अकाउंट एंड पीएनएल अकाउंट सेपरेटली फॉर टू पीरियड्स। टू पीरियड्स की ट्रेडिंग अकाउंट पीएनएल अकाउंट सेपरेट गा प्रिपेयर चेयाली सेपरेट फाइनल अकाउंट मेथड अयिते। प्री इनकॉर्पोरेशन पीरियड अयिते डेट ऑफ एक्विजिशन टू डेट ऑफ इनकॉर्पोरेशन बिजनेस। पोस्ट इनकॉर्पोरेशन पीरियड वच्चेसे डेट ऑफ इनकॉर्पोरेशन टू बुक्स क्लोजिंग डेट। सिंगल फाइनल अकाउंट मेथड अयिते दे गिव टोटल इनफॉर्मेशन बोथ प्री एंड पोस्ट। మొత్తం ఇన్ఫర్మేషన్ ప్రీ ఇన్కార్పొరేషన్ది పోస్ట్ ఇన్కార్పొరేషన్ది ఇచ్చేస్తారు। బేసిస్ ఆఫ్ అపోర్షన్మెంట్, మనం ఎలా అపోర్షన్ చేయాలి ప్రీ ఇన్కార్పొరేషన్ పోస్ట్ ఇన్కార్పొరేషన్ అంటే, గ్రాస్ ప్రాఫిట్ ఆర్ గ్రాస్ లాస్ అయితే సేల్స్ రేషియోలో చేయాలి ఆన్ ద బేసిస్ ఆఫ్ టర్న్ ఓవర్. ఫస్ట్ ప్రిఫరెన్స్ దీనికి ఇవ్వాలి. ఈ టర్న్ ఓవర్ ఇన్ఫర్మేషన్ ఇవ్వకపోతే కాస్ట్ ఆఫ్ గూడ్స్ సోల్డ్ నుంచి, అది సెకండ్ ప్రిఫరెన్స్. ఈ ఇన్ఫర్మేషన్ కూడా ఇవ్వకపోతే టైం రేషియో. ఫైనల్గా థర్డ్ ప్రిఫరెన్స్ గ్రాస్ ప్రాఫిట్ గ్రాస్ లాస్కి ఇవ్వాలి. ఎలా అపోర్షన్ చేయాలి అంటే ఫస్ట్ ప్రిఫరెన్స్, సెకండ్ ప్రిఫరెన్స్, థర్డ్. టర్న్ ఓవర్ ఇస్తే టర్న్ ఓవర్లో, ఒకవేళ ఇవ్వకపోతే కాస్ట్ ఆఫ్ గూడ్స్ సోల్డ్. కాస్ట్ ఆఫ్ గూడ్స్ సోల్డ్ కూడా ఇవ్వకపోతే టైం రేషియోలో. వేరియబుల్ ఎక్స్పెన్సెస్ అయితే సేల్స్ రేషియో, ఫిక్స్డ్ ఛార్జెస్ అయితే టైం రేషియో. ఆడిట్ ఫీజ్, కంపెనీ ఆడిట్ అయితే పోస్ట్ ఇన్కార్పొరేషన్ పీరియడ్. ట్యాక్స్ ఆడిట్ అయితే బేసిస్ ఆఫ్ టర్న్ ఓవర్. ఎక్స్పెన్సెస్ అనేవి ఎక్స్క్లూజివ్లీ ప్రీ ఇన్కార్పొరేషన్ అయితే ప్రీ ఇన్కార్పొరేషన్ పీరియడ్కి అపోర్షన్ చేయాలి. ఎక్స్క్లూజివ్లీ పోస్ట్ ఇన్కార్పొరేషన్ అయితే పోస్ట్ ఇన్కార్పొరేషన్ పీరియడ్కి అపోర్షన్ చేయాలి. ఇప్పుడు మనం ఒక సమ్ని డిస్కస్ చేద్దాం. రమ ఉద్యోగ్ లిమిటెడ్ వాజ్ ఇన్కార్పొరేటెడ్ ఆన్ ఆగస్ట్ 1, 2001. ఇట్ హ్యాడ్ అక్వైర్డ్ ఏ రన్నింగ్ బిజినెస్ ఆఫ్ రమ అండ్ కంపెనీ విత్ ఎఫెక్ట్ ఫ్రమ్ ఏప్రిల్ 1, 2001. డ్యూరింగ్ ద ఇయర్ 2001-2, the total sales were 36 lakhs. The sales per month in the first half year were half of what they were in the later half year. The net profit of the company, 2 lakhs, was worked out after charging the following expenses. Depreciation, 1,23,000. Director fees, 50,000. Preliminary expenses, 12,000. ఆఫీస్ ఎక్స్పెన్సెస్ 78,000. సెల్లింగ్ ఎక్స్పెన్సెస్ 72,000. అండ్ ఇంట్రెస్ట్ టు వెండర్స్ అప్ టు ఆగస్ట్ 31, 2001, 5,000. యు ఆర్ రిక్వైర్డ్ టు అసర్టైన్ ప్రీ ఇన్కార్పొరేషన్ అండ్ పోస్ట్ ఇన్కార్పొరేషన్ ప్రాఫిట్ ఫర్ ద ఇయర్ ఎండెడ్ 31st March 2002. రమ ఉద్యోగ లిమిటెడ్ ఇన్కార్పొరేటెడ్ ఆన్ ఆగస్ట్ 1, 2001. It had acquired running business of Rama and Company with effect from April 1, 2001. Ante 1-4-2001 nunchi before August ane 30th July 2000 varaku pre incorporation period. Next August nunchi books closing date varaku post incorporation period. Ikkada ante 4 months ప్రీ ఇన్కార్పొరేషన్ పీరియడ్, 1-4 నుంచి 37 వరకు, 1-8 నుంచి 31 మార్చ్ వరకు 8 మంత్స్ పోస్ట్ ఇన్కార్పొరేషన్. ద సేల్స్ పర్ మంత్ ఇన్ ఫస్ట్ ఆఫ్ ఇయర్ వర్ హాఫ్ ఆఫ్ వాట్ దే వర్ ఇన్ ది లేటర్ ఆఫ్ ఇయర్. అంటే ఇక్కడ లేటర్ ఆఫ్ ఇయర్ ఆఫ్ ఇయర్ ఎక్స్ అయితే ఫస్ట్ హాఫ్ ఇయర్
0.5x. Net profit of the company 2 lakhs. Depreciation fixed charge kabatte time ratio. Next, director fees vachese post incorporation preliminary expenses kuda post incorporation. Next, office expenses, time ratio, selling expenses, sales ratio, interest to vendors up to 31st August 2001 5000. Inta information icharo aa information teeskovali. Proforma chuddam. Statement showing pre and post incorporation profit for the year ended 31st March 2002. Particulars, total amount column, basis of allocation, pre-incorporation, post-incorporation. First, manam gross profit ni note cheyali. Gross profit vachese sales ratio. Ippudu manam gross profit calculation chuddam. Sales ratio calculate chesthe manam gross profit ni pre ki post ki apportion cheyochu. Ippudu sales ratio manam ela calculate cheyalo chuddam. First of year x kada, next of year 0.5x. time ratio enti 4:8 ante 4 months 8 months pre post. ఇప్పుడు 4 ప్రీ వచ్చేసి 4 ఫస్ట్ ఆఫ్ ఇయర్ 0.x ఇంటూ 0.5x. పోస్ట్ వచ్చేసి 8 మంత్స్ కదా, ఇక్కడ హాఫ్ ఇయర్ కి ఎక్స్, హాఫ్ ఇయర్ కి 0.5x. ఇక్కడ 4 మంత్స్ అయిపోయాయి, ఇంకా 2 మంత్స్ కి 0.5x. అప్పుడు 4 5 6 6 మంత్స్ కంప్లీట్ అయ్యాయి. నెక్స్ట్ ఇంకా 6 మంత్స్ ఇంటూ ఎక్స్. ఇది పోస్ట్ ఇన్కార్పొరేషన్, ఇది ప్రీ ఇన్కార్పొరేషన్. 4 × 0.5 × 2, 2 × 0.5 × 1, 6 × x 1x + 6x 7x, 2x, 2:7 sales ratio. Time ratio 4:8 and 1:2. Time ratio 1:2, sales ratio 2:7. Depreciation, less depreciation, time ratio, depreciation, fixed charge, director fees, preliminary expenses which is the post, office expenses, time ratio, selling expenses, sales ratio, interest to vendors already value ichcharu 5000, actual apportionment e 5000 August 31, 2001 ikkada up to August 5000, total April nunchi August varaku 5 మంత్స్. సో మనకి ప్రీ ఇన్కార్పొరేషన్ పీరియడ్ ఏప్రిల్ నుంచి జూలై వరకు అంటే 4 మంత్స్, సో 4000, రిమైనింగ్ 1000
పోస్ట్ ఇన్కార్పొరేషన్. ప్రీ ఇన్కార్పొరేషన్ ప్రాఫిట్స్ని ట్రాన్స్ఫర్ టు క్యాపిటల్ రిజర్వ్. పోస్ట్ ఇన్కార్పొరేషన్ ప్రాఫిట్స్ అయితే ట్రీటెడ్ యాజ్ ఎ పార్ట్ ఆఫ్ బిజినెస్ అక్విజిషన్ కాస్ట్, గుడ్ విల్కి ట్రాన్స్ఫర్ చేయాలి. 1,20,000 లో నుంచి మనం లెస్ చేస్తే 41,000, 26,000, 16,000, 4,000, 33,000. సో నెట్ ప్రాఫిట్ 33,000 బీయింగ్ ప్రీ ఇన్కార్పొరేషన్ ప్రాఫిట్ ఈజ్ ట్రాన్స్ఫర్డ్ టు క్యాపిటల్ రిజర్వ్ అకౌంట్. ఇట్ ఈస్ ట్రీటెడ్ యాజ్ ఎ పార్ట్ ఆఫ్ బిజినెస్. ఇది గుడ్ విల్ ఇలా ట్రీట్ చేస్తారు పోస్ట్ ఇన్కార్పొరేషన్ ప్రాఫిట్ని. కంపల్సరీగా మనం సేల్స్ రేషియోకి, టైం రేషియోకి, గ్రాస్ ప్రాఫిట్ మొత్తం అన్ని వర్కింగ్ నోట్స్ మెన్షన్ చేయాలి ప్రతి సంకి. ఇక్కడతో ప్రీ ఇన్ ప్రాఫిట్ ఆర్ లాస్ ప్రీ అండ్ పోస్ట్ ఇన్కార్పొరేషన్ చాప్టర్ ఈజ్ ఓవర్. నెక్స్ట్ వీ విల్ డిస్కస్ అనదర్ చాప్టర్. బై వీవర్స్.